نحمده ونصلي على رسوله الكريم. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قال رسول الله صلى الله عليه وسلم: ورغم أنف رجل دخل عليه رمضان ثم انسلخ قبل أن يغفر له. وقال رسول الله صلى الله عليه وسلم: من قام ليلتي العيدين محتسبا لم يمت قلبه يوم تموت القلوب. أو كما قال عليه الصلاة والسلام. আলহামদুলিল্লাহ, আল্লাহ পাকর দরবারর মইধ্যে লাখ কোটি শুকরিয়া। আজিয়া ফবিত্র জুমার দিন দুনিয়ার যাই ঝামেলাত্তুন মুক্ত গরিয়েরে উফযুক্ত সময় আল্লাহর ঘর মসজিদত উপস্থিত অই কিছু দ্বীনি হতাবার্তা হইবাল্লাই, বইবাল্লাই, ফুনিবাল্লাই তৌফিক দান গইজ্জে। ইয়ান আল্লাহ তাআলার ফক্কত্তুন বউত বড় এক্কান মেহেরবানি। এ হতাল্লাই আঁরা বেয়াগ্গুন আল্লাহর দরবারর মইধ্যে কালিমাতুশ শুকর পাঠ গরি, আলহামদুলিল্লাহ। মাসনুন খুতবা এবং দরুদ শরীফর ফরে আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাদিসত্তুন দুয়া হাদিস পাঠ গরা গিয়ে, এই আলোকে অল্প সময় হতাবার্তা অইবো। আঁরা জানি এহন আঁরার মইধ্যে যে মাস চলের, এই মাস ইবে ফবিত্র রমজানুল মোবারক। এই রমজান মোবারক, মোবারক মাস, বড় বরকতময় মাস, বড় সম্মানিত মাস, আঁরার মইধ্যে আইস্যিল, এহন প্রায় বিদায় নিবার ফালা, শেষর দিকে। আঁরা জানি আজিয়া 27 রমজান, তইলে আর হাতে গোনা 3 দিন বা 2 দিন আর বাকি আছে। তো আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর যে হাদিস ফইজ্জি, এই হাদিসর মইধ্যে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে, رغم أنف رجل, হদ্দে ওই মানুষ বরবাদ অই যকগই, ধ্বংস অই যকগই। রসুলে কঠিন শব্দ উচ্চারণ গরের একবারে। রহমাতুল্লিল আলামিন, যিবে সবসময় উম্মতল্লাই হাইন্দে, উম্মতর প্রতি এত টান, তার প্রতি এত মায়া, এত দয়া, তা সত্ত্বেও কঠোর বাণী উচ্চারণ গইত্তে বাধ্য অইয়ে। হয়তো ধ্বংস অই যকগই ওই মানুষ, دخل عليه رمضان, যে মানুষ রমজান মাস ফাইয়ে, ثم انسلخ, এই রমজান মাস গেইয়ে গই, قبل أن يغفر له, কিন্তু সে এই রমজান মাস ফাইয়েরে ইবাদত বন্দেগি গরি, তওবা ইস্তেগফার গরি, তার গুনাহগিন মাফ গরাই ন ফারে। অবহেলা অবহেলায় গেইয়ে গই, গুরুত্ব ন দে, রোজার গুরুত্ব ন দে, রোজার আদব কায়দা লেহাজ ন গরে, নামাজর গুরুত্ব ন দে, তওবা ইস্তেগফার, জিকির আজকার বেশি গরি রমজান মাস উপলক্ষে, ইনো গুরুত্ব ন দে। বিভিন্ন হাজে হাবি দুনিয়াবি মশগুলর মইধ্যে থাকি গিয়ে গই। রমজানর আগে যেরকম আছিল, রমজানর মইধ্যে ইয়াত্তুন আরো বেশি ব্যস্ত অই গিয়ে গই। যার হারনে, ব্যস্ততার হারনে, দুনিয়ার যাই ঝামেলার হারনে এই রমজান মাস গেইয়ে গই, গেইয়ে গই। কিন্তু সে তওবা ইস্তেগফার গরি তার গুনাহগিন মাফ গরাই লই ন ফারে। আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, মানুষ বরবাদ অইয়ে, ইবে ধ্বংস অই যকগই। তইলে এই ধরনর মানুষর প্রতি রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম খুব কঠোর বাণী উচ্চারণ গইজ্জে। অথচ যিবে উম্মতল্লাই বুলি এত দরদি আছে, উম্মতর এক্কান হষ্ট নিজে ন চায়, ভারি হষ্টর হাম নিজে গইজ্জে, উম্মতরে হষ্ট ফাইতে ন দে। এইল্লা উগ্গা দয়ার নবী, মায়ার নবী, উম্মতর ব্যাপারে এত কঠিন বাণী উচ্চারণ গইজ্জে। তইলে আঁরাত্তু হদ্দুর সাবধান অওয়া উচিত যে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এত দয়ার নবী, এত মায়ার নবী, উম্মতর প্রতি এত দরদি, এই ব্যক্তিয়ে এত কঠিন শব্দ উচ্চারণ গইজ্জে দে ওই মানুষর প্রতি, যিবে রমজান মাস ফাইলো, ফাইয়েরে ইবে রমজান মাসর কদর ন গরে, ইবাদত বন্দেগির মাত্রা ন বাড়ায়, তওবা ইস্তেগফার, জিকির আজকারর মাত্রা বাড়াই ন দে। ইন গরি নিজর বিগত জীবনর মইধ্যে যে সমস্ত ভুল ভ্রান্তি অই গিয়ে, হতা কুসুরি অই গিয়ে, ইন আল্লাহত্তু মাফ গরাই লই ন ফারে। ইবে হত বরবাদ অই যকগই, ধ্বংস অই যকগই। এই মানুষ ইবে তাহানত্তু ন থান ভালা, রসুল হয়। তইলে আঁরাত্তু এহন চিন্তা গরন ফরিবো দে আঁরা এহন এই হাদিসর মেজদাক বনির নি? রসুলে যে কঠিন বাণী উচ্চারণ গইজ্জে, এর আওতাভুক্ত হন আঁই অই যার গই নি? আঁর রমজান মাস তো গুরা গেল গই, আজিয়া 27কান দিন যার গই, আঁর দিন ইন হন এইল্লা অবহেলা অবহেলা গেইয়ে গই নি? ইবাদত বন্দেগি ন গরি ন, তওবা ইস্তেগফার, জিকির আজকার, ইন পর্যাপ্ত পরিমাণে আঁরা গইজ্জি না? আল্লাহর হাছে গুনাহ মাফ গরাই ফাইজ্জি না? হদ্দে আঁর গুনাহ যে মাফ অই গিয়ে গই, আঁই বুঝুম কেনে? ইয়েন যিবে গরিবো, ইবে বুঝিত ফারিবো, ইবে অন্তরর মইধ্যে এক্কান আল্লায় জানাই দিবো। যিবে গুনার হারনে মনর মইধ্যে যে এক্কান ছটফটার ভাব আছে, অস্থিরতা আছে, ইবে বারবার তওবা ইস্তেগফার গরনর হারনে, বারবার মুনাজাত গরনর হারনে এক সময় মইধ্যে অন্তরর মইধ্যে ইতমিনানে কলব, তার অন্তরর মইধ্যে প্রশান্তি লাভ অইবো। অন্তর ইস্তির অই যাইবো। তার ভিতরে যে এক্কান যে গুনার হারণে যে এক্কান ব্যতিব্যস্ততা, অস্থিরতা আছিল, ইয়ান যাইবো। তইলে ইয়ান গেইয়ে গই মানি, তইলে গুনাহ মাফ অই গিয়ে। এই নাজাতর মাস, এই নাজাতর অংশ এহন যার। এই রমজান মাসর সিয়াম সাধনার হারণে, রোজার বদৌলতে, বন্দার ইবাদত বন্দেগির বদৌলতে আল্লাহ পাক বন্দার মধ্যে রাজি খুশি অইয়েরে তারার জীবনর ভুল ত্রুটি মাফ গরি দে। দৈনিক গুনাহ মাফ অয়, দৈনিক গুনাহ মাফ গরে। ফত্যেক দিন। হাদিস শরীফর মধ্যে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান গরের, তো সাহাবায়ে কেরাম ফুছার গরের, হদ্দে গুনাহ কি ফত্যেক দিন মাফ গরে নাকি একেবারে শেষে ঈদর দিন, ঈদর আগর দিন, চান রাইতর দিন? হদ্দে না, নিয়ম অইলদে কি, মজদুরে হাম গইজ্জে, ইবার হাম শেষ, ইবার মজদুরি দিয়ে ফাম। ইবা সারা দিন ভর রোজা রাইক্কে, বাস, ইফতারর আগ্গান দি ইফতার গইজ্জে, আঁই তার গুনাহ মাফ গরি দিলাম। দৈনিক, দৈনন্দিন বদলা দৈনন্দিন দি ফেলায়। দৈনিক গুনাহ মাফ গরে। রমজান মাসর মধ্যে দৈনিক গুনাহ মাফ গরে বন্দার। এই সিয়াম সাধনা দেহি আল্লাহ খুশি অই বন্দার মধ্যে ফত্যেক দিন গুনাহ মাফ গরি দে। এতল্লাই হইয়ে দে ইফতারির সামনে লইয়েরে দোয়া গইত্তো, يا واسع الفضل اغفر لي، يا واسع الفضل اغفر لي। ও রিজিকর প্রশস্ততা দানকারী, ও রিজিকর প্রশস্ততা দানকারী, আঁর কি গরো, গুনাহগিন মাফ গরি দও। এই দোয়া বেশি বেশি ফইত্তো ইফতারর সামনে, ইফতার সামনে লাহিয়েরে, এই সময় দোয়া বেশি কবুল অয়। গুনাহ মাফর বেশি দোয়া গইত্তো হইয়ে, জান্নাতর প্রার্থনা বেশি গইত্তো হইয়ে রমজান মাসর মধ্যে। আল্লাহ পাকে এই মাসর মধ্যে অগণিত বান্দা অলর, অগণিত নাফরমান অলর গুনাহ মাফ গরি দে এই রমজান মাসর বদলে। রমজানর নাম রমজান কিল্লাই রাইক্কে? রমজান মানি জ্বলাই ফেলন, ফুরি ফেলন। জ্বলাই ফেলন, ফুরি ফেলন, নষ্ট গরি ফেলন। তইলে রমজান মাসর নাম রমজান রাইক্কে দে কিল্লাই, রমজান মাসর রমজান রোজার বদলতে বন্দার গুনাহ খাতা আল্লায় মাফ গরি দে, ধ্বংস গরি দে, শেষ গরি দে। এতল্লাই রমজানর রমজান মাস নাম রাইক্কে, এরকম হয়। তইলে এই রমজান মাস ইবা অইলদে গুনাহ মাফ গরাই লইবার অপূর্ব এক্কান সুযোগ। ইবাদত, বন্দেগি, সিয়াম সাধনা, ইন বেক্কিন আল্লাহরে দেহাই, আল্লাহরে রাজি খুশি গরি, হাঁদি রাঁদি, যার যার জীবনর মধ্যে, হার জীবনর মধ্যে কি পরিমাণ ভুল ত্রুটি অই গিয়ে, হতা কসুরি অই গিয়ে, অপরাধ অই গিয়ে, ইন আঁরা বেক্কুনে জানি। চোখ বন্ধ গরি একটু চিন্তা গইল্লে বেক্কিন মনত ফরে, বাই উডে। কিন্তু হউয়ান নেক হাম গইজ্জি, ইন আর মনত ন ফরে। কিন্তু আঁরাত্তুন নেকত্তুন বদি বেশি। বন্দার জীবনর মধ্যে নেকত্তুন বদি বেশি। আঁরা পরবর্তী উম্মত, আঁরার জীবনর মধ্যে ভুল ত্রুটি বেশি অইবো আগেকার উম্মতর তুলনায়, সাহাবায়ে কেরামর তুলনায়। তো এতল্লাই অপরাধ মুক্ত হনিক্যা নাই, কিন্তু অপরাধত্তুন মাফ চঅন আল্লাহর হাছে। হয়তো দুনিয়ার মধ্যে বেক্কুন অপরাধী, কিন্তু অপরাধী যিবা অপরাধ স্বীকার গরে, তার রবর হাছে নিজর হতা কসুরি স্বীকার গরে, আর আল্লাহর হাছে নতজানু অইয়েরে ক্ষমা প্রার্থী অয়, আল্লাহ মাফ গরি দে। তো আঁরাত্তে চিন্তা গরন ফরিবো দে এহন, এই হাদিসর মেজদা ফোনায় বনি গিয়ে নি, যে রসুলে বদদোয়া গইজ্জে, رغم أنف رجل دخل عليه رمضان ثم انسلخ قبل أن يغفر له। ওই মানুষ ধ্বংস অই যাক গই, বরবাদ অই যাক গই, ছারহার অই যাক গই। সে বাঁচি থাকতে মরি যন ভালা। যিবা রমজান মাস ফাইয়ে, আর রমজান মাস ফাইয়েরে সে রমজান মাসর সিয়াম সাধনার মাধ্যমে, জিকির আজকারর মাধ্যমে, তওবা ইস্তেগফারর মাধ্যমে তার গুনাহগিন মাফ গরাই ন ফারে। তারফরে দিয়েরে যে হাদিস হইছে, এই হাদিস রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে, من قام ليلتي العيدين محتسبا لم يمت قلبه يوم تموت القلوب। হদ্দে যে উম্মতর যে নরনারী ঈদর দিন, ঈদর আগর রাইত, অর্থাৎ চান রাইত দিন হয়, চান রাইতর দিন ইবাদত বন্দেগি গরিবো, চান রাইতর মধ্যে ইবাদত বন্দেগি গরিবো, যিবা আঁরা বাজার কেনাকাটাল্লাই প্রোগ্রাম গরি, বেশি ব্যস্ততা রাহি, ব্যস্ততা বেক্কিন জমাই রাহি আঁরা, ওই দিনল্লাই, ওই রাইতল্লাই, রাইত বেপি আঁরা কি গরি, মার্কেট গরি। হয়তো ওই রাইতর মধ্যে হয়তো যিবা দুনিয়াবি ঝাই ঝামেলাত্তুন নিজরে মুক্ত রাহিয়েরে ইবাদত বন্দেগির মধ্যে হারাইত ফারিবো, দুই ঈদ, দুনো ঈদর চান রাইতর হতা হর। ঈদুল ফিতর, ঈদুল আজহা। তো রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে, এই দুই রাইতর ইবাদত বন্দেগির ফলে আল্লাহ পাক ওই বান্দার মধ্যে রাজি খুশি অইয়েরে তার অন্তররে জীবিত রাহিবো কিয়ামতর দিন। কিয়ামতর ভয়াবহ পরিস্থিতির মধ্যে মানুষ এই পরিস্থিতি দেহি বেক্কুনর মন বলে মুর্দার অই যাইবো, মরি যাইবো গই, মরা থাইবো। কিন্তু যারা দুই ঈদর রাইতে ইবাদত গইজ্জে, ইতারার মন ইন বলে জেতা থাইবো, মইত্তো ন। ওই ঈদর রাইতর ইবাদতর বরকতে ইতারা তো ঠিক থাইবো, ইতারার মন জেতা থাইবো। আর কি বেক্কুন কিয়ামতর ভয়াবহ পরিস্থিতি দেহিয়েরে, আজাব গজব ইন দেহি, ফেরেশতা দেহিবো, আসমান ফাড়ি ফাড়ি ফরি যার দেহিবো, ইন দেহি বেক্কুন মানে বেহুঁশ অই মুর্দার মন ইন। এনে মানুষ কি এতে মূর্তির মতো, কিন্তু মন মরা থাইবো। কিন্তু যারা দুই ঈদর রাইতে ইবাদত গরিবো, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে, ইতারার মন ইন মইত্তো ন, ইতারার মন ইন জেতা রাহিবো আল্লায় দি। ইতারা হুঁশ ঠিক থাইবো, ইতারা বেক্কিন বুঝিবো। তো এতল্লাই আঁরা ওই ঈদর রাইত ইয়ানরে ইবাদত বন্দেগি মধ্যে হাডাইবাল্লাই চেষ্টা গরি। আঁরা এই রমজান মাসর মধ্যে যে এক্কান বরকতময় রাইত, কদরর রাইত, ইয়ান এহনো আঁরা হইত ন ফারি কি গেইয়ে নাকি আছে। বেজুর রাইত অল মধ্যে তালাশ গইত্তো হইয়ে। আইজো সময় আছে, আরেক্কান দিন সময় আছে, 29-র রাইত আরেক্কান আছে। তো আঁরা এহন এই শেষর রাইত ইনর মধ্যে ব্যস্ততা হমাইয়েরে, দুনিয়ার ঝাই ঝামেলা হমাইয়েরে, ইবাদত বন্দেগির মধ্যে আর হাতে গোনা 2-3 দিন আছে, এই দিনগিনর দিনর বেলার মধ্যে রোজা সুন্দর গরি, রোজার আদব কায়দা রক্ষা গরি, রোজাগুন রাখিবাল্লাই চেষ্টা গরি, আর 2-3 দিন রাইত আছে, এ রাইতগিন ইবাদত বন্দেগির মধ্যে হাডাইবাল্লাই চেষ্টা গরি। অন্তত পক্ষে তারাবির নামাজ এবং ফরজ নামাজ যিন আছে, জামাতের সাথে আদায় গরি, তারাবির নামাজগিন আদায় গরি, এবং শেষ রাতত তো বেগ্গুন উডির আঁরা ফত্যেক দিন সাহারি হাইবাল্লাই উডিয়েরে ফথমে আঁরা এভাবে চাইর রাহাত, 8 রাহাত তাহাজ্জুদর নামাজ, ইন যেন আঁরাত্তুন মিস ন যায়। এদ্দুর যদি গরিত ফারি আঁরা রমজান মাসর বরকতত্তুন মাহরুম ন যাইয়ুম। লাইলাতুল কদরর বরকতত্তুন মাহরুম ন যাইয়ুম। যিয়ান হারন রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বদদোয়া গইজ্জে, ওই বদদোয়ার অন্তর্ভুক্ত আঁরা ন অইয়ুম, বাঁচি যাইতে ফাইজ্জুম। তো এইভাবে নিজরে নিজে বাঁচাইবার চেষ্টা গরন ফরিবো। قوا أنفسكم وأهليكم نارا। আল্লাহ পাকে হঅর, তোঁয়ারা নিজেরাই নিজরে বাঁচাইবার চেষ্টা গরো, নিজর পরিবার পরিজন যারা আছে, ইতারারেও বাঁচাইবার চেষ্টা গরো জাহান্নামর আগুনত্তুন। তো এই হয়েক্কান সুযোগ, এই অপূর্ব এক্কান সুযোগ আইস্যে আঁরার রমজান মাস, নেকি হামাই গরিবার মাস, গুনাত্তুন পরিত্রাণ লাভ গরিবার মাস, এই মাস আঁরাত্তুন যারগই, ইয়ানল্লাই আঁরাত্তুন আফসোস গরন দরহার। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যিন হইয়ে, যে সমস্ত ফজাইলর হতা হইয়ে, ইন হমিক্কা আঁরাত্তুন চিন্তা ভাবনা গরন দরহার, এই ফজিলত ইন আঁই লাভ গরিত ফাইজ্জি না। আর যিন কঠোর বাণী উচ্চারণ গইজ্জে, ইন হনো আঁই আওতাভুক্ত অই যাইগই কি না, ইন আঁরাত্তুন হিসাব কিতাব গরন ফরিবো। মাস শেষ অই যারগই, এই হয়েক্কান দিন আছে হাতে গোনা, ইন আঁরা হাজে লাগাইবাল্লাই চেষ্টা গরি। আর উগ্গা হাদিস রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামত্তুন বর্ণিত আছে, মুস্তাদরাকে হাকিম উগ্গা কিতাব আছে, হাদিসর কিতাব। ওই হাদিসর কিতাবর মধ্যে বর্ণনা অইয়ে, কাব ইবনে উজরা রাদিয়াল্লাহু আনহু হাদিস বর্ণনা গইজ্জে। একদিন হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এভাবে সাহাবায়ে কেরামরে ডাকিলো, মসজিদর মধ্যে তোঁয়ারা বেগ্গুন বইয়ো, মেম্বরর হাছা হাছা আইয়েরে বইয়ো। হুজুর মেম্বরর মধ্যে উডের, ভাষণ দিবো, তারা ওয়াজ গরিবো। তো মেম্বরত উডিবার সময় তাক ন আছে না, তাকর মধ্যে, ফথম তাকর মধ্যে ফা রাইক্যে, তহন হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে আমিন। আবার যহন দ্বিতীয় তাকর মধ্যে ফা রাইক্যে, এত্তোও হদ্দে আমিন। আবার যহন তৃতীয় তাকর মধ্যে ফা রাইক্যে, এত্তোও হদ্দে আমিন। তিনো তাকত তিনবার ফা রাইক্যে, তিনবার আমিন হইয়ে। এই হাম্মান কিন্তু নতুন, আর হনো সময় সাহাবায়ে কেরাম ন দেহে। এরকম ভাবে প্রায় সময় তো হুজুর কি বয়ান গরিবাল্লাই, সাহাবায়ে কেরামরে বয়ান গরিবাল্লাই মিম্বরর সামনে দলা গরি লইয়েরে বই মিম্বরর মধ্যে উডে, কিন্তু হনো সময় এভাবে আমিন আমিন হইতে হনিক্কা ন ফুনে। তো এই রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে যা হন আছে, ওয়াজ কালাম গরন আছে, গরিয়েরে বেক্কিন শেষ গইজ্জে, শেষ গরনর ফরে সাহাবায়ে কেরাম ফুছ গইল্লো, হইদে হুজুর, আজিয়া আঁরা এক্কান নতুন হাম দেহিলাম অনত্তুন। এই হাম্মান তো আঁরা আর হনো সময় ন দেহি। হদে কি? হদে আঁরা দেহিলাম দে অনে মিম্বরর মধ্যে উডিবার সময় ফথম তাকত যেত্তে ফা রাখিলেন, তহন হইলেন দে আমিন। দ্বিতীয় তাকর মধ্যে ফা রাখিলেন, আবার হইলেন আমিন। তৃতীয় তাকর মধ্যে ফা রাখিলেন, আবার হইলেন আমিন। ইয়ানর মানি তো আঁরা ন বুঝিলাম। হদে আইচ্ছা, ইয়ান অইলদে কি, আঁই যেত্তে হদে মিম্বরর মধ্যে উডির, ওই সময় মধ্যে জিব্রাইল ফেরেশতা আইস্যে। জিব্রাইল ফেরেশতা তো প্রায় সময় রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাছে আইস্তো, ওহী লই আইস্তো, বিভিন্ন হবর লইয়েরে আল্লাহর পক্ষত্তুন আইস্তো। হদে জিব্রাইল ফেরেশতা আইয়েরে বদদোয়া গরের। হদে ওই মানুষ্যুয়া ধ্বংস অই যক গই, যে মানুষ্যুয়া রমজান মাস ফাইয়ে। এই রমজান মাস ফাই, রমজান মাসত ইবাদত বন্দেগি গরি, সিয়াম সাধনার মাধ্যমে, তওবা ইস্তেগফারর মাধ্যমে তার গুনাহগিন মাফ গরাই ন ফারে। তো এই বদদোয়া গইজ্জে হনে? জিব্রাইল ফেরেশতা। তো রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আঁই আমিন হইলাম। আঁই কি হইলাম? আমিন হইলাম। হদে দ্বিতীয় তাকর মধ্যে যেত্তে ফা রাইক্যে, এত্তে হদে ধ্বংস অই যক গই ওই মানুষ্যুয়া, যার সামনে অনর নাম উচ্চারণ গরা গিয়ে, নবী মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর নাম উচ্চারণ গরা গিয়ে, ফরা গিয়ে, হোয়া গিয়ে, কিন্তু অনর নাম ফুনিয়েরে অনর মধ্যে দরুদ ন ফরে, দরুদ ফইত্তে অবহেলা গরে। হদে ইবা ধ্বংস অই যক গই। তো রসুলে হদে আঁই আমিন হইলাম। তৃতীয় তাকর মধ্যে যেত্তে ফা রাইক্যে, এই সময় মধ্যে হদে কি, হদে ধ্বংস অই যক গই ওই মানুষ্যুয়া, যিবে তার বৃদ্ধ ফিতা মাতারে ফাইয়ে, দুনোজনরে, অথবা যে হনো একজনরে ফাইয়ে, বৃদ্ধ অবস্থার মধ্যে ফাইয়েরে ওই বৃদ্ধ অবস্থাত তার সেবা যত্ন গরি, তাত্তুন সন্তুষ্টি অর্জন গরনর মাধ্যমে জান্নাত হামাই গরিত ন ফারে, আল্লাহরে খুশি গরিত ন ফারে, তার মা বাবার দোয়ার মাধ্যমে জান্নাত অর্জন গরিত ন ফারে। হদে মানুষ ইবা ধ্বংস অই যক গই। তো রসুলে হদে আঁই আমিন হইলাম। এই মিলি তিন্নান বিষয়। এক্কান অইলদে রমজান মাস ফাইয়্যি, ফাইয়েরে অবহেলা অবহেলা গেইয়ে গই দিন ইন। তওবা ইস্তেগফার গরি নিজর গুনাহ হাতা মাফ গরাইত ন ফারে। ইবা ধ্বংস যাগই। এহন বদদোয়া গরেদ্দে হনে, এন উগ্গুয়া সত্তা, এন উগ্গুয়া ব্যক্তিয়ে বদদোয়া গরের, যিবা দোয়া আল্লায় কবুল গরিবো। যিবা নিষ্পাপ, বেগুনাহ, মাসুম, সমস্ত ফেরেশতা অলর সর্দার জিব্রাইল আলাইহিস সালাম। জিব্রাইল আলাইহিস সালামর মতো উগ্গুয়া ব্যক্তি এই বদদোয়া গরনি যথেষ্ট আছিল। কিন্তু তার বদদোয়ার মইধ্যে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মতো ব্যক্তি আমিন হঅনে দোয়া ইন আরো শক্তিশালী অই গিয়ে, বেশি দামি অই গিয়ে আল্লার হাছে। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মতো একজন শ্রেষ্ঠ নবী, সর্বশেষ নবী, যিবারে উসিলা গরি সারা দুনিয়ারে বানাইয়ে, ইবা হইয়্যেদে আমিন, ও বদদোয়া গরেদ্দে জিব্রাইল ফেরেশতা, আমিন হঅদ্দে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। দুনোজন আল্লার হাছে মকবুল। এন এন ব্যক্তি অলে দোয়া গইল্লো, আর এন ব্যক্তি আমিন হইলো। তইলে আঁরা এহন চিন্তা গরন, আঁরা হনো এই নবীর ফরি গেইয়ি নি হনো? যে রমজান মাস আঁরা ফাই, রমজান মাস ইন অবহেলা অবহেলা হাডাই ফেলাইয়ি নি হনো? গল্প গুজব গরি গরি এরে হাডাই ফেলাইয়ি নি হনো? খেলাধুলা, ব্যবসা বাণিজ্য, দুনিয়ার হাজ হামর ব্যস্ততার মইধ্যে হাডাই ফেলাইয়ি নি হনো? ইবাদত বন্দেগি কিছু গরিত ফাইজ্জি না, তওবা ইস্তেগফার কিছু গরিত ফাইজ্জি না, গুনাহ খাতা মাফ গরিত ফাইজ্জি না। ইয়ান আঁরাত্তু চিন্তা গরন ফরিবো। ইয়ান আঁরাত্তু চিন্তা গরন ফরিবো। আর সময় নাই, হাতে গোনা 2-3 দিন আছে। যদি আঁরাত্তু কসুরি অই গিয়ে দে, হমতি থাই গিয়ে দে, ইন আঁরা ফুরন গরিবাল্লাই চেষ্টা গরি এই দুই এক দিনর ভিতরে। দ্বিতীয়, যিয়ান বদদোয়া, ইয়ান অইলদে কি রসুলর নাম। রসুলর নাম যহন ফুনিবো, কিতাবর মইধ্যে লেহের, সর্বপ্রথম জীবনর মইধ্যে একবার, প্রতিটা মুসলমানর জীবনর মইধ্যে একবার নবীর মইধ্যে দরুদ ফরন ফরজ। প্রত্যেক মুসলমান নর নারীল্লাই। তারফরে দিয়া হনো এক্কান মজলিসর মইধ্যে রসুলর নাম একাধিকবার উচ্চারণ অর, আলোচনা অর, তইলে প্রথমবার ফরন নান, প্রথমবার দরুদ ফরন ওয়াজিব। এর পরবর্তী আরো আরো রসুলর নাম উচ্চারণ অর, ওই সময় মইধ্যে নফল। তইলে জীবনে একবার দরুদ শরীফ ফরন প্রত্যেক নর নারীল্লাই ফরজ। আর হনো মজলিসর মইধ্যে সর্বপ্রথম ফুনিলে ওই সময় মইধ্যে রসুলর দরুদ ফরন নান ওয়াজিব। আর বাকি আরো যদি আলোচনা অদ্দে অয়, তইলে এই প্রত্যেকবারর মইধ্যে দরুদ ফরন নান নফল। আর রসুলর মইধ্যে দরুদ আঁরা ন ফইজ্জুম কিল্লাই? রসুল আঁরাল্লাই কি ন গরে? আজিয়া এই ফইজ্জন্ত, বাংলাদেশ ফইজ্জন্ত এই দ্বীন ইসলাম আইবাল্লাই, আঁরা প্রত্যেকর হাছে ইমান ইসলাম ইয়ান ফোঁছাইবাল্লাই রসুলর জীবনী আঁরা ফরি চাই, হত্তইক্কান যে হষ্ট কুরবানি যে হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে গইজ্জে, হয়তো সমস্ত 2 লক্ষ বা 1,24,000 পয়গম্বর নবী রসুল অল যেতেক্কান হষ্ট গইজ্জে দুনিয়ার মইধ্যে আইয়েরে এই ইমান ইসলাম প্রচার গরিবাল্লাই, বেয়াগ্গুনর হষ্টরে যদি এক ফল্লা রাহা যাদ্দে অয়, আর শুধু আঁরার নবী মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হষ্টরে যদি এক ফল্লা রাহা যাদ্দে অয়, আঁরার নবীর হষ্ট বেশি অইবো, বেশি অইবো। এতেক্কান হষ্ট গইজ্জে। আঁরার নবীরে আল্লায় হত মর্যাদা দি সর্বশ্রেষ্ঠ নবী বানাইয়্যে। বেয়াগ্গুনত্তুন বেশি সম্মান দি। ইবার উসিলায় গোডা দুনিয়া বানাইয়্যে। এই রহম ইবার দেহর মইধ্যে মশা মাছি বইন হারাম আছে। তার দেহর মইধ্যে মশা মাছি ন বইতো, আঁরার গাত মশা মাছি বই। তার গার ঘাম দিয়েরে গন্ধ ন আইস্তো, মেশকো আম্বরর খুশবু আইস্তো। তার ফেহানা ফস্রাব কি রহম হনিক্কা ন দেহে দুনিয়ার মইধ্যে। মেডি সাথে সাথে গিলি ফেলি, আমানত রক্ষা গইজ্জে। এরহম দামি এগ্গুয়া মানুষ। ইবা দ্বীন ইসলামর হাতিরে তায়েফর ময়দানর মইধ্যে যেতে ইমানর বাণী ফোঁছাইতো গিয়ে, একত্ববাদর দাওয়াত দিতো গিয়ে, তারা তো দাওয়াত তো কবুল ন গরে, আরো ফাডাই দিয়ে, ফাডাই দিবার সময় তারার এলাহার মইধ্যে যিন হারাপ, নষ্ট, চরিত্রহীন ফোয়াছা আছিল, গুন্ডা সান্ডা ফোয়াইন নামাই দিয়ে, তোরা ফাত্তর মানে ওই কুত্তো যেইল্লা লড়া এইল্লা গরি লড়াও। এরহম ভাবে মারি, সারা ফিঠ রক্তাক্ত গইজ্জে, তকতকে গরি ফেলি। ঝাঁঝরা বানাই ফাত্তর মারি মারি। অথচ এই নবীরে সম্মান দিয়ে ফোকা মাকড় ফইজ্জন্ত, মশা মাছি ফইজ্জন্ত ন বই দে এইল্লা মানুষ। ইবার গাত মাইনষে কি গইজ্জে, এরহম ভাবে নির্যাতন গইজ্জে দ্বীন ইসলামর হাতিরে। ইমান ইসলাম প্রচার গইত্তো যাইয়েরে শুধু এইল্লা হষ্ট নি, এক্কান হষ্টর হতা হইদ্দে, আরো হত হষ্ট দিয়ে। এভাবে মক্কা শরীফর মইধ্যে একদিন নামাজ ফরের, নামাজরত অবস্থার মইধ্যে আবু জাহেল, আবু লাহাব, উমাইয়া ইতারা দেইক্কে দে, ইবা এহন সিজদাত গিয়ে, হয়তো এহন দারুণ সুযোগ, এই সুযোগত খতম গরি দঅন ফরিবো। ইতারা কি গইজ্জে, বাজারত্তুন উডর বারালি আনিয়েরে হাঁদরত চড়াই দি, সিজদা অবস্থার মইধ্যে মারি ফেলা। এদের মইধ্যে হযরত ফাতেমা রাদিয়াল্লাহু আনহা কেনে আতিক্কে বাফল্লাই ছটফটাই উঠি, মন হারাপ লাগের, তোয়াই চার দেহে দে এরহম পরিস্থিতি। হযরত ফাতেমা তাড়াতাড়ি ইন সরাই দিল, তারফর উডি গেছে। এরকম হষ্ট গইজ্জে কিল্লাই, শুধু দ্বীন ইসলামর বাণী সারা উম্মতর দিলে দিলে হানে হানে ফোঁছাইবাল্লাই, কিয়ামত ফইজ্জন্ত আনেওয়ালা উম্মত ইমান ইসলাম লাভ গরিবাল্লাই, কেউ যেন বেদ্বীন অইয়েরে দুনিয়াত জন্ম ন ফরে। এরকম হষ্ট গইজ্জে, তো ইবার মইধ্যে আঁরা দরুদ ফরন। দরুদ মানে শুভকামনা। দরুদর বাংলা অইলদে কি? শুভকামনা, ভালাই চঅন এরি। ইবা যে আঁরাল্লাই এতেক্কে হষ্ট গইজ্জে, কুরবানি গইজ্জে, ইবার আঁরা ভালাই চঅন দরহার ন না? দরহার ন না? দরহার মানে ফরজ ইয়ান আঁরাল্লাই। ইবা সুফারিশ ছাড়া তো আঁরা কিয়ো জান্নাতত যাইত ফাইত্তাম ন। তো রসুলত্তু হনো গুনাহ আছে দে, তাইলে রসুলর দরুদ ফরিয়েরে রসুলর সওয়াব আমলনামা ভারী গরন ফরেদ্দে ন। রসুলর দরুদ ফইল্লে আঁরার নিজর ফায়দা। ফায়দা অইলদে এক্কান কৃতজ্ঞতা স্বীকার অইলো। কৃতজ্ঞতা স্বীকার মানে আঁরা ফইয্যন্ত দ্বীন ইসলাম ফঁছাইবাল্লাই হতিক্কান হষ্ট গইজ্জে, তার এক্কান শুকরিয়া আদায় অইলো। আর এক্কান অইলদে কি, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে দরুদ যিবা ফরিবো, ইবার মইধ্যে 10 বার রহমত ফাটাইবো। একবার ফরিলে, من صلى علي واحدة صلى الله عليه عشرا। রসুলে হদ্দে, যিবা আঁর মইধ্যে একবার দরুদ ফরিবো, আল্লাহ তার মইধ্যে 10 বার রহমত ফাটাইবো। একে 10 ফাদ্দে। তইলে আঁরা অবহেলা কিল্লাই গইত্তাম? যিয়ত একে 10 মিলের। 5 টিঁয়া দি কিনিয়েরে 6 টিঁয়া বেচিবো, 1 টিঁয়া লাভ গরিবো। ইয়ান লই সারা রাইত ভর জাগি তাহের ব্যবসায়ী অল। হতাহে, হতাইন হষ্ট গরের। তইলে এমনিতে একে 10 ফাইদ্দে অয়। তা অবহেলা কিল্লাই গইত্তাম? রসুলর নাম আঁর সামনে উচ্চারণ অইয়ে, মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর নাম উচ্চারণ অইয়ে, আঁই সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হইলাম। সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হইলাম। কি আঁর বউত বল হরচ অইয়ে না? বউত হষ্ট অইয়ে, লাভ অর লাভ। একবার দরুদ শরীফ ফইজ্জে 10 বার রহমত ফাটাইয়ে। হনে ন চাই, তার মইধ্যে আল্লাহর রহমত ন আইয়ুক, শান্তি ন আইয়ুক? আল্লাহর ফক্কত্তুন রহমত, শান্তি, বরকত ইয়ান ন আইলে, অনে সারা দুনিয়ার রাজা বাদশা অইলেও অনে শান্তি ফাইতেন না। শান্তি ফাইতেন না, বরকত থাইকতো না জীবনর মইধ্যে। যে জীবনত বরকত নাই, ওই জীবনর মইধ্যে 20 টিঁয়া শান্তি দিতেন না, কিছু ফাইতো না। তেতাল্লাই বুলি রসুলর যত দরুদ ফইজ্জুম, তত নিজর ফায়দা। তো আর ফায়দা, নিজর ফায়দা, হনো ফল ফইজ্জুম, নিজর ফায়দা বুঝে। তে হতাল্লাই হনো সময় মইধ্যে রসুলর মইধ্যে দরুদ ফইত্তে অবহেলা আঁরা যেন ন গরি। তে তৃতীয় যিয়ান হইয়ি, বৃদ্ধ মা বাবা, মা বাবার বৃদ্ধ অবস্থা মইধ্যে ফাইয়্যে, মা বাপ বৃদ্ধ অবস্থা মইধ্যে এতিম, অসহায়, সে অই যায়গই। ইতারা একবারে মানে অসহায় অই যায়গই। এতিম ফোয়াছা যেরহম, ছোডো হালে মা বাপ হারা ফেলাইলে যেরহম, ইতারা যে মাথার মইধ্যে ছায়া নাই, ছায়াহীন অবস্থায় যিয়ত যায় মইধ্যে মাইনষে কুত্তর দইক্যা কি গরে? দুঁরয়, ঢিল মাইত্তো চায়, চোখ লাল গরি চায়, চোখ দেহায়, যিয়ত মইধ্যে ইতারারে কি গরে? মাইনষে অবহেলা গরে, ধমকায়, হুমকি দে। ওই বুড়ো হালে মানুষ ইয়ুন, মা বাপ ইয়ুন এইল্লা যাই। এতিম অসহায়, হামাই নাই, কুলাই নাই, রথ বল ন চলের। আগে তো রথ বল চইল্যে, টিঁয়া ফইসা হামাইত ফাইজ্যে, এহন চড়িও গরিত ন ফারের, আল চাষও গরিত ন ফারের, কোদালও ধরিত ন ফারের, বই বই ডিউটি গরিত ন ফারের, দরওয়ানিও গরিত ন ফারের, মুরো বেতাল্লাই বই তাইত ন ফারের, থিয়াই তাইত ন ফারের। ইবা এহন এক অসহায় জীবন যাপন। হয়তো এরকম অসহায় অবস্থার মইধ্যে বৃদ্ধ মা বাফরে হনিক্কা ফাইয়্যে, দুনোজনরে অথবা দুনোজনর যে হনো একজনরে। কেউ যদি মরি গিয়ে তইলে তো একজনরে, অথবা দুনোজন ফাইয়্যে। এই বৃদ্ধ অবস্থায় তারার কি গরন? সেবা যত্ন গরন। তারারে অবহেলা ন গরন। তারা যেন ছোডো হালে আঁরারে অবহেলা ন গরে। ফোয়া নিজর ফোয়ারে ভালা জাগাত বোয়াইয়্যে, নিজে হারাফ জাগাত বইস্যে। হাঁদুর লই আইট্টো গিয়ে, বইস্তো জিরন ফরের। এহন জাগা চাই যিন সাফ মিক্কে, আরাম মিক্কে, এমনিতে ফোয়ারে বোয়াইয়্যে। নিজে মেডির তালর মইধ্যে, ফাত্তরর মইধ্যে বইস্যে। বেরাম জাগাত এমনিতে নিজে বইস্যে, হষ্টর জাগাত নিজে বইস্যে। আরামর জাগাত ফোয়ারে বোয়াইয়্যে। এরকম ভাবে ছোডো থাইতে আঁরার ফত্যেকটা ক্ষেত্রে আঁরার মা বাফে আঁরাল্লাই যিন আরাম শান্তি কামনা গইজ্যে, আঁরাও যেন ছোডো হালে এই মা বাফর ফতি আরাম হইয়্যে নয়, তারা শান্তি হইয়্যে নয়, হুঁইত তারা শান্তি অয়, হুঁইত তারা অশান্তি ন অয়, ইয়ানর ব্যবস্থা গরন। আর মা বাফ সম্পর্কে আল্লাহ কি হইয়্যে? فلا تنهرهما أف، فلا تقل لهما أف ولا تنهرهما وقل لهما قولا كريما। হদ্দে তোঁয়ারা ফিতা মাতার, বুড়ো অই যাইলে গই মানুষর মেজাজ এক্কানা খিটখিটে অই যায়। বুড়ো আর গুড়ো সমান। ছোডো হালে আঁরা মা বাফরে বউত কি বিরক্ত গরি। হতা হন যেত্তে শিকে, এই ফেদে হালি হতা, একখান হতারে পাঁচবার, 10 বার, আট বার, 10 বার ধরি ফুছর, ইয়েন কি দে, ইয়েন কি দে, ইয়েন হইলে দেন, ওই দেন, তরহারি কুটি বসি দিবি, আরাম গরিবো, হামনে মি কেন জাইলেন আরাম গরিবো। বিভিন্ন প্রশ্ন, বিভিন্ন হতা, এই হতা জোয়াব দিতে দিতে আরাম গরিবো মা বাফরে। কিন্তু হনো সময় মিতি হষ্ট ন ফাইদে এরকম হতা ন হয়। গুরো ফোয়া ন বুঝের, গুরো ফোয়া ন বুঝের। বুঝিলে কি আঁরা এইল্লা বিরক্তি গইত্তো না? মনরে বুঝ দে, বিরক্তি মনে ন গরে। তো আঁরাত্তু এরকম ভাবে এই বুড়ো হালে মা বাফ যেত্তে গরিবো, ইয়ান আঁরাত্তু বুঝ ন, বুড়ো আর গুরো সমান, মেজাজ খিটখিট অই গিয়ে দেরি এহন। এহন হত ডইক্যা হইবো। তা আল্লাহর নির্দেশ অইলদে তোঁয়ার মা বাফ বউত ডইক্যা আচরণ গরিবো এক সময় যাইয়েরে। কিন্তু তুঁই হষ্ট ফাইয়েরে উফ শব্দ হইত ফাইত্যা না। হষ্ট ফাইয়েরে বসন মানে উফ ন হয় না? হয়তো উফ ইবা ফুনাইয়েরে হইত ফাইত্যা না। فلا تقل لهما أف। তোঁয়ারা ফিতা মাতার হনো আচরণে, হতাবার্তায় হষ্ট ফাইয়েরে উফ শব্দ ইবা ন হইবা। ولا تنهرهما, আর ধমক ন দিবা। হনো হতায় হষ্ট ফাইয়েরে ধমক ন মারি, থাতারি ন মারিবা। তো হয়তো হইলে আচরণ গরিবা। وقل لهما قولا كريما, তারার লই সৎভাবে, নম্রভাবে আচরণ গরিবে, নরম হতা হইবে, قولا لينا, নম্র ভাষায় হতা হইবে। খায়ের, বউত আলোচনা গিয়ে, আল্লাহ পাক আঁরা বেগ্গুনরে আমল গরিবার তৌফিক দান গরক, আঁরা যারা সুন্নত ন ফরি, সুন্নত ফরি।